అనకాపల్లి జిల్లాలో అధికారుల ఆదేశాలను ఇసుక రవాణాదారులు తుంగలో తొక్కుతున్నారు. చోడవరం మండలం జుత్తాడలో ఓ ఇసుక రీచ్కి అనధికార వేలంపాట నిర్వహించారు. దీన్ని ఓ జనసేన నాయకుడు 10 లక్షల రూపాయలకు దక్కించుకున్నాడు. ఇసుకను నియోజకవర్గాలు దాటిస్తూ సొమ్ము చేసుకుంటున్నాడు. విషయం తెలుసుకున్న రెవెన్యూ అధికారులు అక్రమ ఇసుక రీచ్కు సమీపంలోని అనధికార చెక్పోస్ట్కు తాళం వేశారు. మరుసటి రోజు నుంచే తాళాన్ని తొలగించి యథావిధిగా రవాణాను కొనసాగిస్తున్నారు. రెవెన్యూ అధికారుల మాటను లెక్క చేయని అతనిపై ఏ చర్యలు తీసుకుంటారో స్థానికులు ఎదురు చూస్తున్నారు. సహజ వనరులను కాపాడాలని స్థానికులు కోరుతున్నారు. ఇప్పుడు వేసుకునే ట్రాక్టర్